자, 지금이 휴가 시즌이잖아요. 아마 지금 이 휴가 시즌 때 여러분들은 필드를 굉장히 많이 나가실 거예요. 이렇게 필드를 많이 나가다 보면 몸에 굉장히 힘이 많이 들어가게 돼요. 그래서 첫날은 잘 맞았다가 둘째 날, 셋째 날 갈수록 공이 잘 안 맞게 돼요. 이럴 때 여러분들한테 꼭 추천드리고 싶은 연습 방법이 있어서 오늘 소개해 드리려고 하는데요. 오늘 영상 끝까지 봐주시면 좋을 것 같습니다. 우리의 마이크 밴더 형이 가끔씩 어떤 레슨을 하냐면요. 제가 이렇게 어드레스를 하고 있잖아요. 딱 멈추라 그래요. 그리고 나서 손을 살짝 들으라고 하고 내 손목을 이렇게 돌려봐요. 안 돼. 힘 더 빼. 손목이 훨씬 더 부드러워야 돼. 왜냐면 제가 필드를 굉장히 많이 나가다 보면 이 손목이 굉장히 타이트해지거든요. 이 타이트해지면 모든 미스가 많이 나와요. 채도 바닥에 떨어지지 않을 뿐더러 로테이션도 되지 않아 공이 오른쪽으로 밀릴 가능성도 굉장히 높고요. 다운스윙 때 올바른 다운스윙이 아닌 캐스팅이 생길 가능성도 높고요. So I'm pivoting back, I'm firing, boom, and then I'm just coasting up into the finish here. Everything at the ball, yeah. Everything is just dumped into the ball. But I'm dumping it in there And with the only my... way to do that is if you're, like you were saying, your hands. Right, arms. so I have a really solid grip, meaning I'm not loose in my fingers or my hands, but I'm very relaxed in my arms, see? All right, look, grip the club, let me see. So if I was going to do it like you're going to hit a shot, like it sounded like you're getting ready to hit a shot. I just want to see how. Now grab onto that club and pull it out of my hand. Yeah, you got it. Yeah. Can't, now twist that club. Oh, okay. Now watch this. That's terrible. Right. I'm not kind of getting up here and getting real loosey-goose with my arms, but I'm very relaxed in my arms so that I can create speed, right? Relaxed muscles are quick. 그래서 이런 얘기를 굉장히 많이 합니다. 손목에 힘을 빼야 된다. 그래서 치기 전에 손목을 이렇게 몇 번 돌려보라고 해요. 그리고 나서 저한테 이제 이런 걸 시켜보죠. 치고 나서 멈춰봐. 여기서요. 근데 대체적으로 손목에 힘을 많이 주고 손목을 많이 쓰는 골퍼들은 대부분 여기서 멈추라고 하면 이런 식으로 채가 갔다가 넘어와요. 이게 여러분들이 손목을 굉장히 많이 쓰고 있다라는 증거예요. 여러분들도 한번 연습장에서 한번 해보세요. 자, 어디서 멈출 거냐면요. 백스윙 갔다가 퉁 여기서 멈춰보는 거예요. 만약 여러분들이 다운스윙 때 손목을 쓰지 않고 있다면 여기에서 정확하게 멈출 수 있을 겁니다. 이때 페이스 앵글은 오픈이 되어 있는 게 아닌 조금 더 닫혀 있어야 돼요. 약간은 등 뒤를 보고 있는 느낌으로 헤드가 닫혀 있어야 됩니다. 만약 여러분들이 여기에서 멈추면서 헤드가 이렇게 열려 있다면요, 여러분들은 올바른 로테이션이 아니라 이런 스쿠핑 방식으로 로테이션을 하고 계신 거예요. 그래서 만약 여러분들이 이 오른손으로 제가 치라고 했었잖아요, 공을. 이렇게 치는데 공이 자꾸 오른쪽으로 간다면 여러분들은 양손으로 잡았을 때는 다시 스쿠핑을 하고 있다는 거죠. 이런 분들은 꼭 왼손 전완근의 로테이션을 꼭 연습해 주셔야 됩니다. 이 시계가 왼쪽으로 이렇게 돌아가게요. 혹은 이 손등이 거의 바닥을 볼 정도로 로테이션을 연습을 해 주셔야 돼요. 자, 다시 본론으로 들어가서 대체적으로 많은 골퍼분들이 손목의 힌지를 힘으로 잡으려고 해요. 하지만 절대 손목의 힌지는 힘으로 잡는 게 아니에요. 우리가 힘을 오히려 빼놓고 스윙을 해서 멈출 수 있다면 여러분들은 올바르게 힌지를 유지하고 있는 겁니다. 그래서 저는 연습을 할 때 이 힌지 홀더를 오른손목에 이렇게 착용을 했잖아요. 그럼 이 상태에서 백스윙 갔다가 퉁 치면은 저는 힌지 홀더가 손목에서 떨어지지 않아요. 저는 손목에 힘이 굉장히 많이 빠져 있는 상태고 손목을 많이 사용하지 않는다는 증거예요. 여러분들도 이런 연습을 정말 많이 해주시면 우리 팔이 이렇게 몸 안으로 자꾸 들어오거든요. 하지만 손목을 쓰기 시작하면 오른쪽 어깨도 자연스럽게 써지게 되고요. 오른쪽 어깨를 쓰면서 채가 뒤쪽에서 맞으면서 정말 심하게 스쿠핑, 그래서 공이 왼쪽으로 갈 수도 있고, 혹은 이렇게 열려 맞으면서 공이 정말 높게 뜰 수도 있어요. 그래서 이 힌지 홀더를 착용하고 연습장에서 굳이 공 잘 칠 필요 없고 멀리 칠 필요 없잖아요. 연습장은 절대 스트레스를 풀러 가는 곳이 아니라 연습을 하러 가는 곳이에요. 그래서 이렇게 힌지 홀더를 차고 하나 툭 쳐서 여기서 이렇게 힘이 빠져 있다면 여러분들은 허리를 정확하게 사용을 해서 피니시까지 넘어갈 수 있게 됩니다.
그래서 오늘 레슨을 정리해보자면 이렇게 손목에 힘이 빠져 있는 건 스피드를 내는데 굉장히 중요한 요소다. 힘이 빠졌는지 체크해보기 위해서는 어드레스를 하고 채를 들어서 이렇게 한 바퀴 돌려보면 내 손목에 힘이 얼마나 들어가 있는지 느낄 수 있을 거고, 두 번째, 손목을 많이 쓰는 분들은 여기에서 멈추려고 하면 채가 이렇게 갔다가 다시 오는 동작들이 생기는데, 이런 경우는 너무 과도하게 손목을 쓰고 있는 경우다. 이런 걸 고치기 위해서는 오히려 힘을 줘서 손목을 잡는 게 아니라 손목에 힘을 빼고 임팩트 이후에 멈춘다라는 느낌으로 툭 쳐본다. 이때 주의할 점은 헤드가 절대 오픈이 되면 안 되고 손등을 말아서 최대한 공을 똑바로 보내는 연습을 하셔야 된다. 이렇게 충분히 연습을 하시고 공을 치시면 공이 훨씬 더 잘 맞으실 거예요. 자, 손목에 힘 빼주시고요. 오케이, 손목 힘 빼고. 오늘도 영상 끝까지 봐주셔서 감사드리고요. 오늘 제 레슨이 도움이 되셨다면 이쪽에 구독하기 한 번씩 눌러주시면 좋을 것 같습니다. 그럼 전 다음에 더 좋은 레슨으로 찾아뵙도록 하겠습니다. 감사합니다.